మీకు ఈ ముచ్చట తెలుసా? నగర మేయర్ గద్వాల విజయలక్ష్మి మేడం గానొస్తలేదట. అయ్యో రామా, ఏమాయ మేడంకు ఎవరైనా కిడ్నాప్ గిన చేసిరా ఎట్లా? నడువురు నడువురు, ఈ వార్త చూసి పురాగార్చుకుందాం. ఏమాయనో ఏమో మేడానికి. ఇన్నరా ఈ సంగతి? నగర మేయర్ గద్వాల విజయలక్ష్మి మేడం ఆనొస్తలేదట. అరే మేమేం మజాకులు చేస్తలేం, అందిన కంప్లైంట్ నేనే చెప్తున్నాం. మళ్ళా ఆడగాదు ఈడగాదు, సీదా జిహెచ్ఎంసీ ప్రజావాణిలోనే ఫిర్యాదు చేసిండు బీజేపీ కార్పొరేటర్ శ్రవణు. చెట్టంత మనిషి ఏడికి పోయిందనో గట్ల కంప్లైంట్ ఇచ్చిండు అంటారా? విజిటింగ్ అవర్స్ లా జిహెచ్ఎంసీలో మేయర్ అందుబాటులో ఉంటలేదట. కార్పొరేటర్ ఓళ్ళ డివిజన్లు ఉన్న సమస్యలను మేయర్ కు చెప్పుకుందామని పోతే మేడం జాడ పత్తా లేకుండా పోయిందట. అందుకే మేడం గానొస్తలే అని ఫిర్యాదు ఇస్తే ఆ ఫిర్యాదు తీసుకొని అక్నాలెడ్జ్మెంట్ ఇచ్చిర్రట అధికారులు. మళ్ళీ మేడం జాడ దొరుకుతుందో లేదో చూద్దాం.